สำคัญๆ ในพุทธศาสนา เกี่ยวกับพระพุทธเจ้า หาฟังได้ยากอยู่ดอก เพราะว่าน้อยคนนักที่ศึกษา อยู่ในตำรับตำรามันก็มีอยู่ดอก อยู่ในพระไตรปิฎกก็มีอยู่ แต่คนบ่ค่อยอ่าน แต่ว่าของบางอย่างมันก็บ่มี มันมีนอกพระไตรปิฎกก็มี มันว่าเหตุการณ์ที่เฮ็ดให้เกิดแผ่นดินสะเทือน หรือจั่งซี้ ในวันสำคัญๆ เริ่มต้นตั้งแต่มื้อจุติจิตของพระพุทธเจ้าเฮา แต่ว่าการจุติจิตของพระพุทธเจ้าทั้งห้าพระองค์นี่ ในภัทรกัปอันนี้ก็มื้อเดียวกัน นั่นแหละ จึงว่าในก่อนเพิ่นสิจุติ เพิ่นก็สิเรียกว่าใช้ทิพพจักขุญาณตรวจสอบเบิ่งว่า หม่องใดเป็นแดนกลาง เป็นมัชฌิมาแห่งประเทศ หม่องใดสิเป็นที่สมควรในการที่เข้าไปจุติจิต หรือประเทศใดเป็นประเทศอันสมควร มารดาบิดาสมบูรณ์มูลพร้อมบ่ ที่สมควรบ่ ก่อนเพิ่นสิลงมาเพิ่นเบิ่งเอาเองบ่แฮงว่าดี บ่แม่นมีผู้ใดมาทำนายทายทักอีหยังดอก เพิ่นเบิ่งเอาเองของเพิ่นแล้ว เพิ่นรู้เอาเองของเพิ่นแล้ว นั่นแหละ จั่งว่าในมื้อสำคัญอย่างเช่นวันจุติจิตนี่ ของพุทธเจ้าของเฮานั่น 15 ค่ำเดือน 7 มีเหตุการณ์หรือสิ่งที่เป็นพุทธบารมีของพระองค์เอง ที่บำเพ็ญบารมีมาเพื่อสิเฮ็ดให้ดวงตาของโลกได้เกิดขึ้น หรือปัญญาแห่งโลก ปัญญาแห่งหมู่สรรพสัตว์ทั้งหลายได้เกิดขึ้นแล้ว เอิ้นวันจุติจิต 15 ค่ำเดือน 7 เข้าสู่ครรภ์พระมารดา แม่ก็ฝันคือกัน ว่าช้างเผือกเอาดอกบัวมาให้ แต่ว่าแม่ฝันก็ดี ในเมื่อนั้นเคลื่อนที่จากสันดุสิต เทพสันดุสิต เข้าสู่ครรภ์มารดา มีเหตุการณ์อันเป็นมงคลเกิดขึ้น เหตุการณ์ดี เหตุการณ์ประเสริฐเกิดขึ้น คนง่อยเปี้ยเสียขาปัญญาอ่อนในวันนั้น จุติเข้าสู่ครรภ์พระมารดาปุ๊บ คนง่อยเปี้ยเสียขาปัญญาอ่อน คนป่วยโรคหยังกะช่าง หายดีทั้งสิ้น คนหลังค่อม คนขาเป๋ คนตาบอด คนหูหนวก หายเบิด ประตูหน้าต่างก็เปิดเองนะ มันมีเหตุการณ์สำคัญขึ้นถึง 32 เหตุการณ์พุ้นดอก แต่ว่าจื่อบ่ได้ทั้งเบิดดอก เอาแต่ว่าที่สำคัญ สำคัญว่าคนง่อยเปี้ยเสียขาปัญญาอ่อน คนป่วย หายจากโรคภัยไข้เจ็บทั้งเบิดเป็นคนปกติในเพียงแค่วันเดียวนั่นแหละ สัตว์ที่เป็นศัตรูกัน อย่างเช่น พังพอนกับงูเห่ากัดกันอยู่ดีๆ กะช่าง ในมื้อนั้นปุ๊บนี่เซากัดกัน เป็นหมู่กันไปเลย พังพอนกับงูเห่าเป็นหมู่กัน เสือกับกระต่ายเป็นหมู่กัน สิงโตกับกวางเป็นหมู่กัน ในมื้อนั้นแหละ นั่นแหละ จั่งว่ามันมีหลายเหตุการณ์อยู่ ที่เป็นของสำคัญ แล้วก็นรก เปรต อสุรกายพวกนี้ หยุดทำงานในมื้อนั้น นั่นแหละ จั่งว่ามันเป็นหยังคือมีความสำคัญในมื้อนั้น พวกโลกิยะนรก โลกนรกทั้งหลายนี่หยุดทำงาน เพื่อสิเปิดปล่อยโอกาสให้ทุกคนไปทำบุญหาบิดามารดาผู้เป็นลูกนะ แล้วก็เกิดแผ่นดินแผ่นฟ้าสะเทือน รับกันถึงเจ็ดครั้ง จนบอกว่ากระแสเสียงธรรมของพระศาสดาสิดังก้องกังวานไปทั่วจักรวาล อนันตจักรวาล หาประมาณบ่ได้ ประตูเปิดเอง หน้าต่างเปิดเอง เสียงดนตรีเครื่องบรรเลงบรรเลงเอง ดังเอง ดอกไม้ทิพย์ต่างๆ ก็บานขึ้นมาในมื้อนั้น ดอกจินตปาตี ดอกโกมุท ดอกบัวสวรรค์ ดอกมณฑารพหมู่นี้บานเอง แล้วก็ร่วงโรยลงมาบูชาพระมหาสัตว์นะ ที่เข้าสู่จุติสู่ครรภ์พระมารดานั่นเอง นั่นแหละ จั่งว่ามันมีเหตุการณ์สำคัญหลายอย่าง นับบอกบ่ทั้งเบิดดอก มหาสมุทรที่เป็นคลื่นลมแรงอยู่ ลมก็หยุดลงทันที คลื่นมหาสมุทรก็หยุดลงทันที แม้นแม่น้ำที่ไหลอยู่โดยปกติก็หยุดในชั่วขณะ หยุดในชั่วขณะ มื้อนั้น หยุดมื้อนั้น คิดเบิ่งว่าน้ำที่มันไหลลงก็หยุดมื้อนั้น แม่น้ำตามห้วย มันก็หยุด จั่งซั้น ทะเลก็หมดคลื่นเด้ คนที่เป็นโรคต่างๆ หายเบิด คนที่เป็นศัตรูกันกะเป็นมิตรกันเลย เนี่ย แล้วก็สัตว์ทั้งหลายอันเป็น เรียกว่าสัตว์นรก พวกเปรต พวกมื้อนี้ หยุดทำงานปุ๊บ มื้อนั้นรู้สึกว่าเขาสิชุ่มเย็น จั่งว่ามันมีความสำคัญที่ว่าเป็นพุทธบารมี ที่เรียกว่าพุทธาธิษฐาน อธิษฐานไว้ เพื่อเปิดโอกาสให้บุคคลที่พลาด ผิดพลาดอย่างใหญ่ แต่ว่าเว้นไว้อยู่อันหนึ่ง เพราะว่าคุณของมารดาบิดามีมาก พ่อแม่ไผกะซ่าง ที่เคยทำอนันตริยกรรมห้าอย่าง ไม่อาจสามารถรับบุญส่วนนี้ได้ บ่อาจสามารถรับผลบุญทานกุศลกรรมดี และพ้นออกจากนรกได้นะ นี่คือตัวนี้หนักมาก เป็นสิ่งที่หนักเกินแล้ว จึงเรียกว่าอนันต์ อนันต์แปลว่ามาก นับไม่ได้พร้อม ตริยกรรม อนันตริยกรรม คือบุคคลนั้นพึงที่กระทำแล้วไม่อาจสามารถรับส่วนผลบุญผลกรรมผลบ่ได้จักอย่างเลย ได้แค่เพียงแค่เย็น หมายความว่าตอนนั้นที่มันฮ้อนอยู่ หยุดฮ้อนซื่อๆ ในมื้อนั้น แต่ว่าถ้าทำบุญลงไปหานี่บ่อาจสามารถรับได้ เพราะว่าอนันตริยกรรมขวาง และฆ่าพระพุทธเจ้าหรือทำร้ายพระพุทธเจ้าเพียงแค่ว่าโลหิตตุบาท พระโลหิตห่อเลิน แค่เลินก็ตาม แค่ซ้ำก็ตาม นั่นแหละ แต่ว่ามีจิตใจฆ่า แต่เฮ็ดได้เพียงแค่ว่า ทำแค่ว่าให้พระโลหิตห่อนั่นแหละ คือเทวทัตกลิ้งหินใส่นั่นแหละ นั่นแหละ จั่งว่ามีความสำคัญเด้อ แล้วเพิ่นก็บ่อยู่ในท้องแม่ของเพิ่นนั่นน่ะ บ่ได้อยู่คือหมู่เด้ อยู่ถึง 10 เดือนหรือ 11 เดือน วันจุติจิต 15 ค่ำเดือน 7 เนาะ แต่ว่าวันประสูติตรัสรู้และปรินิพพานเป็น 15 ค่ำเดือน 6 ห่างกันเดือนเดียว เห็นบ่ นั่นแหละ ห่างกันเดือนเดียว นับแต่วันที่จุติ เขาจะนับเอาในท้องนำเด้ เลยเป็น 11 เดือน ก็สิเว้า แต่ว่าถ้าประสูติตรัสรู้นิพพานเป็นเดือน 6 นั่นแหละ จึงว่าเฮามีโอกาสหนึ่งที่เฮาอาจจะได้ไถ่หรือทำแทนคุณของมารดาบิดา ที่ว่าเว้นไว้แต่อนันตริยกรรม มารดาบิดาของใครก็ช่างที่ตกนรกอยู่ หลุมลึกสุดคือมหาอเวจีนรกก็ช่าง แต่ว่าเว้นไว้แต่อนันตริยกรรม แล้วก็โลกิยะนรกอันอื่น โลลุวะนรกอันอื่น ตาปะนรก เวตรณีนรก มหาตาปะ สังคตะ ได้ทั้งนั้น มารดาบิดาของบุคคลผู้กระทำทานแล้วอุทิศผลทาน หรือผลบุญและกรรมดีทั้งหลายที่ได้กระทำมาแล้ว ตั้งแต่อดีตจนถึงปัจจุบัน ถึงมารดาบิดา สามารถช่วยให้มารดาและบิดาขึ้นพ้นสู่จากนรกได้เจ็ดชั่วโคตร เจ็ดชั่วโคตร นับจากชาติที่ตัวเองมีอยู่ ถอยหลังลงไป ถึงเจ็ดชั่วโคตร นั่นแหละ จึงมีโอกาสว่าทุกคน อาศัยเฮาทำบุญให้มารดาบิดานี่ เพื่อสิเป็นกุศลส่งเฮาเข้าสู่ทางพระนิพพานได้ง่ายขึ้น เร็วขึ้น กุศลคือความฉลาด ความเข้าใจชีวิต ความเข้าใจธรรมะ ความเข้าใจธรรมชาติ คำว่ากุศลนั่นนะ บุญคือความสงบแล้ว อันเกิดจากการให้ทาน นั่นแหละ เป็นหยังคือจั่งเน้นเหลือเกิน เน้นว่าการให้ทานนี่ อย่าไปหวังผลในทาน อย่ามีจิตผูกพันในผลแห่งทาน อย่ามุ่งการสั่งสมในความอยากได้ อยากเป็น ละถิ่มให้เบิด ให้วางขาด ให้จาคะ สละขาดออกแล้วจากความเห็นแก่ตัว สละขาดออกแล้วจากความเป็นเจ้าของ สละขาดออกแล้วจากความปรารถนาสิ่งใดสิ่งหนึ่งในการให้ทาน บ่มี หมดความปรารถนาในการให้ทานในมื้อนั้น มื้ออื่นๆ เฮาก็บ่อยากให้เป็น บ่ให้เฮ็ดคือกัน ในมื้อนั้น ในมื้อสิให้ทานนี่ เพื่อว่าจะยกคุณของมารดาและบิดานี่ ยกคุณขึ้น แล้วก็จะเพิ่มเป็นบุญกุศลของตนเองขึ้นมาอีกอย่างหนึ่ง เพราะว่าคุณของมารดาและบิดานี่มีผลมาก เฮ็ดให้เฮาเข้าสู่ทางตรง ไปสู่พระนิพพานได้ง่ายขึ้น เร็วขึ้น เพราะคุณของมารดาบิดาก็หาประมาณไม่ได้ แม้นสิเคยเป็นพ่อเป็นแม่เป็นลูกกันมาถึง 100 ชาติ 1,000 ชาติ หรือเป็นกัป หรืออสงไขย แม้นเคยเกิดมาพบพานกันอีกครั้งหนึ่ง มาเห็นกันอีกครั้งหนึ่ง ความประวัติ จิตมันสิประวัติ บุคคลผู้นี้เป็นลูกของเรา บุคคลผู้นี้เป็นมารดาบิดาของเรา มันสิมีความรู้สึกของมันเอง จิตประวัติเข้าถึงความเป็นสัญญาอันเก่า มันสิเอื้อเฟื้อเกื้อกูลซึ่งกันและกัน นั่นแหละ มันมีอีกอันหนึ่งอยู่ สองตายายซึ่งเป็นคนทุกข์ยากดอก พอแต่เห็นพระพุทธเจ้าเท่านั้นแหละ แล่นเข้าไปกอดขาเลย ทั้งแม่ทั้งพ่อนั่นแหละ ผู้แม่เนี่ยกอดขาฟูมฟาย เอาแก้มถูไปตามหลังตีนของพระพุทธเจ้าเฮานั่นแหละ ลูกไปอยู่ที่ไหนมา แม่ตามหาตั้งนาน นี่หมายถึงเป็นกัปโดดเด่น ส่วนหมู่ภิกษุสงฆ์ทั้งหลายที่ติดตามพระองค์น่ะเป็นพันนั่นน่ะ งง เอ๊ะ เขาว่าพุทธบิดาพุทธมารดาก็คือสมเด็จพ่อสุทโธทนะ สมเด็จแม่สิริมหามายา และนางประชาบดีโคตมี พุ้นบ่ แม่เลี้ยงบ่แม่นผู้นี้นะ นี่ เพิ่นก็เลยเว้าให้ฟัง ดูก่อนภิกษุทั้งหลาย มารดาบิดาของเราตถาคต เมื่อกัปที่แล้ว คิดเบิ่งเอา มารดาบิดาแห่งเราตถาคต เมื่อชาตินั้นๆ ตถาคตได้เกิดเป็นลูกของนางผู้นี้กับบิดาผู้นี้ ท่านทั้งสองมีบุตรเพียงคนเดียว รักและถนอมดุจดังดวงตา ตถาคตเสียชีวิตตอนที่เป็นเด็ก นางเนี่ยพร่ำหาด้วยความรัก ด้วยความอาลัย ด้วยความคิดถึง ความตราตรึง ตลอดจนเท่าทุกวันนี้แหละ นี่ นั่นแหละ พุทธเจ้าจึงแสดงธรรมให้ฟัง แล้วมารดาบิดา นับชาติบ่ได้เด้นี่เด้อ ที่ว่ามันผ่านมาจากชาติแล้วของชาติพระองค์เอง หรือชาติของมารดาบิดาก็ซ่าง เพิ่นก็เลยแทนคุณด้วยการแสดงธรรมให้ฟัง แล้วก็ได้บรรลุพระโสดาบันทั้งสองมารดาบิดาพ่อแม่ นั่นแหละ นี่จั่งว่ามันมีอยู่ แล่นเข้าไปกอดลูก พ่อก็ยืนกอด แม่ก็นั่งซบลงที่พระบาท หลังตีน เอาแก้มถูทั้งน้ำตาไหล พึงรำพันอยู่หั่นแหละ ลูกไปอยู่ที่ไหนมา ลูกไปอยู่ที่ไหนมา แม่ตามหาตั้งนาน ลูกไปอยู่ที่ไหนมา ทั้งไห้ทั้งเว้า นั่นแหละ จั่งซั้นแล้ว พุทธเจ้าเว้าย้อนหลังบัดนี้ กัปที่แล้ว แม่มึงบาดนี่ ไกลบ่เอา นั่นแหละจั่งว่า คุณของมารดาบิดาหาประมาณไม่ได้ บ่มีวันเบิด แต่ว่าเฮาให้ความสำคัญในมื้อนั้น อยากให้ทุกคนนั่นน่ะ มาร่วมในการทำทาน เพื่อให้เกิดเป็นบุญ ทำบุญเพื่อให้เกิดเป็นกุศล ทำกุศล ทั้งผลทานบุญกุศลกรรมดี ส่งถึงมารดาบิดา ในวัน 15 ค่ำเดือน 7 ซึ่งเป็นวันจุติจิตของพระพุทธเจ้า ในกัปนี้ พระกกุสันโธ โกนาคสะ กัสสปะ พระโคตมะ ตลอดทั้งพระศรีอริยะเมตไตรย แม้นผู้ต่อไปก็เป็นดุจดังเช่นเดียวกัน จั่งซั้นแหละ มันมีเหตุการณ์หลายๆ อย่าง แผ่นดินสะเทือนรับกันถึงเจ็ดครั้ง คือว่านั่นแหละ ทะเลกำลังบลาข้างกับคลื่นก็หยุดลงได้ เสียงดนตรีอันเป็นสัญลักษณ์แห่งความสนุกสนาน รื่นเริงบันเทิงก็ดังขึ้นเอง หน้าต่างที่เคยปิดไว้นานเปิดเอง ดอกไม้บ่เคยบานก็บานเอง แล้วก็บานนอกฤดูอีกต่างหาก ดอกโกมุท ดอกจินตปาตี ดอกมณฑารพ คือดอก เอิ้นว่าดอกไม้สวรรค์ บานสะพรั่งขึ้น แล้วก็ร่วงลงจากสวรรค์ บูชาครรภ์ของพระมหาสัตว์ บูชาครรภ์ของเพิ่นเอง แม่เพิ่นก็บ่แม่นคนธรรมดา หลังจากตั้งแต่เริ่มว่าสิท้องมันก็ถือศีล 10 พุ้นเด้ บ่แม่นธรรมดาเด้ พ่อใหญ่สุทโธทนะลาวก็มีเมียหลายอยู่ แต่ว่าบ่มีผู้ใดให้ลูกลาวจักคน จนบอกว่าพวกเธอทั้งหลาย จงไปทำการอธิษฐานขอตามความปรารถนาตามประเพณีของพวกท่านทั้งหลายเถอะ เมียลาวก็นับบ่ได้ บางคนก็ไปบวงสรวงกับผีสางนางไม้เทวดา บวงสรวงทำพิธีหลายอันหลายอย่าง แต่ว่านางสิริมหามายานี่ขอศีล คือตั้งจิตเจตนาถือศีลแปด รู้จักบ่ล่ะ ถือศีลแปดก่อนเด้ ครบเดือนแล้วจะมานอนนำผัว รู้จักบ่ล่ะ นั่นแหละ จั่งได้เกิดการจุติจิตเข้ามา เมื่อก่อนเลือดเปสิต่างๆ ผสมกันแล้วกับธาตุพ่อธาตุแม่ รวมกันแล้ว ก็สิก่อตัวกันได้ ก็เป็นก่อตัวกันง่ายเด้ คนเฮาธรรมดา 1 เดือนกับ 15 วัน จึงสิเป็น มีซองหัวใจเกิดขึ้นได้ แต่ว่าของพระองค์เอง 2 เดือนเต็ม จั่งสิก่อตัวได้ จั่งใดจั่งเกิดการจุติจิตได้ เพิ่นบ่ได้คือคนธรรมดาคือเฮาเด้ พวกเฮามันคนธรรมดา แข้วเพิ่นก็ยังบ่ได้คือเฮาเนาะ แข้วเพิ่นมี 40 เล่มเด้ รู้จักบ่ รู้จักพระทนบ่ พระทนคือพระแข้วนั่นแหละ บ่แม่นพระเฮ็ดเวียกเก่ง เมื่อยปานใดก็ทนเอาเด้ อันนี้มันพระธรรม อันนี้คือพระทำเอาเอง เพราะว่าไม่มีคนทำให้ เนาะ ตาสิน แข้วเพิ่นก็ 40 เล่ม หูเพิ่นก็ยาวเพียงคาง หูเพิ่น แล้วหูเพิ่นเองก็สามารถสะบัดได้ เหมือนกับหูช้าง หูม้า หูวัว หูควาย เป็นหยังคือสะบัดได้ ไล่แมงได้ แต่ในรูหูน่ะก็มีขนป้องกันแมงม่อนเข้าไปได้อีก มีขนเด้ นั่นแหล้ว ตาก็กลมโต โตกลม นั่นแหละ คิ้วก็งาม ดำสนิทก็ว่าไป นิ้วมือก็เพียงกันเบิดเด้ นิ้วมือนั่น บ่ได้คือเฮาเด้ นิ้วมือเพียงกันสี่นิ้ว นิ้วโป้งจั่งสั้น นิ้วเท้าก็เหมือนกัน เพียงกันเบิด แล้วฝ่าเท้านี่เสมอกัน เรียบดุจดังพื้นนี่ เวลาเดินก็เท้าลงพร้อมกัน บ่ได้เอาส้นลงก่อน หรือบ่ได้เอาปลายลงก่อน แต่ลงเสมอกันเบิด นั่นแหละ หูเพิ่นสะบัดไล่แมงได้ สมมุติว่ามีแมงบีบินมาใกล้ๆ หรือแมงวันก็สะบัดเอาได้เลยนะ ลิ้นเพิ่นก็ยาวเลียระหว่างปลายผมหน้าผากนี่ จนถึงคางได้ หมายถึงว่าทำความสะอาดได้ในรอบใบหน้า แม้กระทั่งเจาะเข้าไปในหู เวลาคัน จักว่าล่ะ ในตำราว่า นอกตำราก็ว่าคือกัน คือเฮาว่าอยู่เดี๋ยวนี้แหละ บางคนก็คัดค้านตำรานะ แต่เฮาบ่คัดค้านตัวนี้ เฮาเห็น เฮาเว้าด้วยความมั่นใจของเฮาเลยว่าเฮาเห็นนะ ว่าเพิ่นเป็นแบบนั้น นิ้วมือบ่ได้แม่นคือเฮาเด้ ส่อกัน นั่นแหละคือบุคคลที่วางจิตเป็นกลางเสมอภาคเลยทั้งบุคคลและสัตว์ แม้ความรักระหว่างเทวทัตกับพระราหุลน่ะเสมอกัน ไม่รักใครไม่เกลียดใครเลย เท่ากัน ขนาดนั้นเบิ่ง ลูกเพิ่นเด้นั่น พระราหุลนั่น เทวทัตนี่เป็นคู่อาฆาตเพิ่นเด้ แต่ว่าเพิ่นคือรักเสมอกัน เอิ้นว่าวางจิตเป็นกลางได้ เปรียบสุนันฝ่าเท้าที่เหยียบย่างไปบนพื้นนี่เสมอกัน เป็นฮอยเท่ากัน บ่ได้ฮอยโค้งเว้าคือพวกเฮาเด้ ของพวกเฮามันโค้งโค้งเว้าเว้า แม่นบ่ ฮู้จักบ่เดี๋ยวนี้ ฮู้จักฮอยตีนโค้งเว้าบ่เดี๋ยวนี้ บ่จักว่าฮอยตีนเจ้าของบ่ เนาะ จั่งซั้นแหล้ว คือฝ่าพระบาทของพระองค์เองมีน้อย มันสิเป็นขีดคือตาบักฮอดนี่ดอก แต่ว่ามีรูปสัตว์ต่างๆ มีรูปดาวต่างๆ มีรูป 80 อย่าง 80 อย่างในฝ่าพระบาทอีก บอกพระชาติที่ยิ่งยวดที่ 80 อย่างในฝ่าพระบาท นั่นแหละ มีวงธรรมจักร มีวงจักร มีวงธรรมจักร มีหลายอย่างในหั่นล่ะ จักวิศร จักอิหยังแน่ล่ะ จักกฤษ จักวชิระ หมู่นี้ สารพัด คือว่าหั่นล่ะ หลายอย่าง ฝ่ามือถ้าปรารถนาจะให้เกิดจักรขึ้นก็เกิด ไม่ให้เกิดก็ไม่เกิด ได้ทั้งนั้น มีอุณาโลม อุณาโลมตัวลึกอยู่ในหั่น มีเป็นปกติ อุณาโลมจักร ที่มันเป็นแสงอยู่ระหว่าง แต่ว่ามันมีเป็นปกติข้างใน บ่เป็นจุดขึ้นมาดอก บ่แม่นเอาไปแต้มเอาเด้ มันสิมีความเนียนในหั่น ในระหว่างอุณาโลมระหว่างกลางหน้าผากมันเอง นั่นแหละ เพิ่นบ่แม่นคนธรรมดา เพิ่นเป็นคนพิเศษ บำเพ็ญอิหยังก็บำเพ็ญมามาก แข้วเพิ่นก็ยัง 40 เล่ม แข้วผู้ชายเฮาซุมื้อนี้ก็ 32 แข้วผู้หญิง 28 นึงเด้ ก็จั่งซั้นแหละ ความยาวระหว่างแขนเพิ่น ปลายนิ้วเพียงเข่า จะบอก ปลายนิ้วเพิ่นนี่มีเพียงเข่า ถือว่าเพิ่นยืนตรงนี่ก็ปลายนิ้วเพิ่นนี่เพียงเข่าพอดี จั่งซั้นแหละ พวกเฮามันบ่เพียงดอก เพียงระหว่างขานี่เนาะ จั่งซั้นแหละ บ่โลดแล่น บ่เหิน บ่ผุนผัน สิกล่าวคำใดๆ ทั้งสิ้น พิจารณาเสียก่อน อันใดที่บ่รู้โดยญาณ บ่มี ก่อนสิว่าอิหยังก็ตาม นั่นแหละ บ่สนเส บ่เฮฮาเด้ บ่เว้าเล่นกับไผเพิ่นเด้ บ่ได้ให้ความสนิทสนมกับไผ รู้จักบ่ เพิ่นบ่ได้ความคุ้นเคยผู้ใดก็เป็นพิเศษเด้ บ่สนเสเฮฮาเด้ นี่แหละ หลายอย่างแม่นละ ไปศึกษาเบิ่งเอา มันมีอยู่ ในอันหนังสือเล่มแรกนั่นแหละ พุทธวงศ์ นั่นแหละ อยู่ในหนังสือเล่มแรก อยู่ในพุทธวงศ์ ไตรปิฎกอันใดก็สร้างขึ้นในพุทธวงศ์นั่นแหละ ว่าสิฉบับใดก็ตาม จุฬาก็ตาม มกุฏก็ตาม ส.ธรรมภักดี เฮามักอ่าน ส.ธรรมภักดี อันอื่นก็อ่านคือกัน ส.ธรรมภักดีอ่านอยู่วาง 10 เที่ยว ของมกุฏอ่านอยู่วางสองสามเที่ยว ของจุฬาก็อ่านอยู่สองสามเที่ยว แต่ก็จำหยังก็บ่ได้คือเก่าละ แล้วแต่มันสิเว้า อ่านหลายๆ มันเลยเออเลอ อ่านแล้วก็จำบ่ได้ แปลกประหลาด แล้วหนังสือพิเศษ อ่านแล้วก็หายตัวได้ หนังสือเล่มนั้นก็เลยแปลกประหลาดอยู่ หลวงพ่อนั่นก็หายไปพร้อมกับหนังสือ จั่งซี้ก็มีอยู่ หลวงพ่ออิหยังล่ะ ว่าแต่แล้วแต่สิใส่ชื่อให้เด้อ หลวงพ่อนั่นก็เลย นั่นแหละ ความอัศจรรย์ของนักปฏิบัติ สิอัศจรรย์ สิเกิดความแปลกประหลาดขึ้นกับพวกนักปฏิบัติเท่านั้นแหละ อันพวกอ่านบ่ กะเปลี่ยนจิตได้อยู่ อาจสิมีความเห็นดี แต่ว่าบ่อาจ ส่วนมากบ่ค่อยทัน รู้เท่าทันอารมณ์ความคิดเจ้าของเองนะ แต่ว่าก็น้อมไปทางดี ศึกษาไปเถอะ ได้หรือบ่ได้ก็เป็นอุปนิสัยในการต่อไป สั่งสม นั่นแหละ ให้ความสำคัญในวันอุลัมพนสูตร อันนี้ก็หมายถึงว่าบ่แม่นในวันอุลัมพนสูตรดอก วันจุติจิตแห่งมหาโพธิสัตว์ แห่งเทพสันดุสิต เจ้าจิตสู่พระครรภ์ของมารดา มีเหตุการณ์เกิดขึ้นหลายเหตุการณ์ 32 อย่าง ซึ่งเป็นเหตุการณ์ลึกลับว่า อย่างเช่นว่า ง่อยเปี้ยเสียขา ปัญญาอ่อน ตาบอด หูหนวก คนค่อมกลายเป็นคนปกติได้เบิด ศัตรูคู่อาฆาต บ่ว่าสิเป็นมนุษย์ แม้กระทั่งสัตว์กับสัตว์ มนุษย์กับมนุษย์ ก็เลิกและให้อโหสิกรรมซึ่งกันและกัน ประตูและหน้าต่างเปิดขึ้นเองได้ เครื่องพิณดนตรีสีที่เป่าทั้งหลายดังขึ้นเอง เรียกว่าโลกนี้สิได้รับความรื่นเริงบันเทิงก็ว่า หน้าต่างเปิดเอง หมายถึงว่า อวิชชาทั้งหลายจะถูกเปิดออกด้วยวิชชา ดอกไม้ร่วงลงมาจากฟ้า ดอกไม้แหนในเมืองมนุษย์นี่ ออกดอกในมื้อนั้นเด้ บ่แม่นฤดูก็ออกนะ เรียกว่าส่งกลิ่นหอม เพื่อให้ความสงบเย็นตาเย็นใจของ ก็ว่าไปนั่นแหละ มัน 32 อย่างพุ้น เหตุการณ์ที่เกิดขึ้น และที่บัดนี้เฮามาให้ความสำคัญตรงที่ว่า ที่พระพุทธเจ้าเทศนากับพระโมคคัลลากับพระสารีบุตร อันเป็นเหตุการณ์ว่าพระโมคคัลลากับพระสารีบุตร เพิ่นระลึกเบิ่งอายุของเพิ่นแล้ว ว่าเพิ่นสิตายเดือนใดเดือนใด เพิ่นฮู้ สิ่งใดที่บ่ทันได้กระทำน้อเนี่ย เพิ่นก็ระลึกไป เพิ่นเลยระลึกถึงมารดา แม่ ระลึกไป หนึ่งอสงไขยแสนกัปพุ้นละ นั่นแหละ พวกเขาเจ้าได้อภิญญาใหญ่ ระลึกไป แล้วก็พยายามไปซอยแม่ เลยมีที่มาของว่าพระโมคคัลลาดับไฟนรกนั่นแหละ แม่ในอัตภาพนั้น ชาตินั้นๆ อัตภาพ โอ้ย แต่สมัยพระพุทธเจ้าองค์นั้น องค์นั้น องค์นั้น ยังอยู่ในนรกอยู่ จั่งซี้แหม ก็เลยพยายามดับไฟนรกซอยแม่นั่นเอง พระสารีบุตรก็เฮ็ดคือกันเด้ จะคิดได้ว่าเพิ่นบ่มี ก็มีคือกันนั่นแหละ ก็เฮ็ดเหมือนกัน ไหลไปชาตินั้น บังนะโม ฮูขี้ฮูดาก ไปคิดพ้อแม่เบิ่งดู แม่ว่าบังนะโม ฮูขี้ฮูดาก พุ้น ยังตกนรกเสยอยู่ แม่บางชาติอยู่ในภูตนรก นรกหลุมหนอนกินขี้อยู่ แม่บางชาติอยู่ในเวตรณีนรก เผ็ดแสบร้อนด้วยน้ำดุจดังน้ำกรด จากวันน้ำกรด พวกจอกแหนล้วนแล้วตั้งเป็นดุจดังว่าน้ำหมากจับ รัดเข้าในแข้งในขาในตนในตัวน่ะ มันดึงรัดของมันเอง ขาดออกเป็นท่อนๆ มันเองธรรมดาเด้ นั่นแหละ เพิ่นพยายามดับไฟนรกแล้วดึงแม่ขึ้นมา คือจั่งสิพ้น แต่ว่าหลุดลงไปอีกนะ แล้วก็แม่ในปัจจุบันอีกบาดนี้ แม่ในปัจจุบันอีก ที่บ่ทันตายนี่เด้ แม่ในปัจจุบัน นางโมคคัลลีนั่นน่ะ นางโมคคัลลี แม่พระโมคคัลลานั่นแหละ ทำท่า รู้จักบ่ เป็นคนเสแสร้งแกล้งทำ ทำท่ามันบ่มีผู้ใดเอาใจ เขาซัง คนใช้ก็ซัง เขาบ่อยากไปเอาใจ เอาเซาะ ตีแถลง มีเจ้าเล่ห์มารยา ทำท่าป่วย อยากให้ลูกมาเอาใจ ลูกก็มีผู้เดียวเด้ พระโมคคัลลาเท่านั้นเด้ ลูกเพิ่นนั่นน่ะ ถ้าพระโมคคัลลามาดีหัวเราะ ชอบใจว่ากูเอาชนะผู้นั้นผู้นี้ได้ หัวขึ้น เวลาป้อนข้าวเด้ ป้อนข้าวหัว แต่เพิ่นเหลียวเบิ่งไปในหัวใจพุ้น ของเพิ่นตาทิพย์ พุ้นไหม้อยู่ในนรกพุ้นแม่ ธรรมดาบ่ มื้อหนึ่งหลังจากป้อนข้าวแม่มาแล้ว มาทำสมาธิ สงบบ่ได้นะ สงบบ่ได้ก็บ่แปลว่ามีโทษ บ่แปลว่ามีกิเลสดอก มันสิเกี่ยวกับกายนี่แหละ เป็นฟึดฟัด เป็นอึดอัด เป็นบ่อาจสามารถเข้าถึงความสงบ ของความสงบปกติได้ จั่งซั้นแหละ เกิดความร้อนใจขึ้นมาติ เฮ็ดสองเทื่อสามเทื่อก็บ่ได้ พุ้นละ แล้วก็นำเบิ่งแม่อื่นๆ อีก จั่งว่าตอนที่ดับไฟนรก ที่พวกเฮา คนเอาอันคาถาพระโมคคัลลามาดับไฟนรก คือมาเป่าหั่นนะ มาเป่าพวกเป็นไฟลามโกน พวกน้ำร้อนลวก พวกแผลผุพอง อย่างนั้นนะ ที่ว่ามีคาถามา เถโร โมคคัลลาโน นรกตัง โรหะกัมพี ทิสวปฏิ อัคคิติ กัมมปติ นี่ แล้วก็เป่านะ ถ้าบ่มีฌานเป่าจั่งใดก็บ่เซาดอก มันเซาเอาเอง เป่าอยู่ 3 เดือนก็เซาหั่นตั๊วเนาะ พวกเป่าอยู่ปีหนึ่งเซาสนิท หาย นั่นแหละ พระพุทธเจ้าทรงพยากรณ์ไป โมคคัลลาไม่อาจสามารถทำเช่นนั้นได้ กรรมของใครไม่มีใครสามารถแก้กรรมได้ นี่ ในสี่อย่าง กรรมไม่อาจแก้ไขให้กันได้ ไม่มีบุคคลผู้ใดแก้กรรมให้กับใครได้ หนึ่ง บุคคลผู้ถึงความบริสุทธิ์แล้วจะทำให้อีกบุคคลผู้หนึ่ง ให้ถึงความบริสุทธิ์เช่นตนนั้นย่อมไม่ได้ เห็นบ่ล่ะ ว่าปัญญาเอาให้กันไม่ได้ กรรมแก้ให้กันไม่ได้นะ ว่าง่ายๆ เนี่ย ก็เลยกลับมา พุทธเจ้าก็เลยเว้าให้ฟัง เว้าเรื่องนี้แหละ ให้พวกเธอทั้งหลายจงเตรียมอาหารหวานคาว เท่าที่หาได้นะ แต่ว่าในตำราเขียนว่าอย่างละ 100 มันบ่หลายปานนั้นดอก บ่ถึงปานนั้น เท่าที่หาได้ เพิ่นก็เลย พระสารีบุตรก็เหมือนกันเด้ พระสารีบุตรก็ไปเบิ่งแม่ชาติเป็นเปรต เพิ่นเป็นลูกเศรษฐี จักบ่ แม่ชาตินั้น พ่อกับแม่นี่ เอา ถ้าว่าสิเว้าเรื่องพ่อ พ่อก็คือพระพุทธเจ้าในชาตินั้น ส่วนแม่ก็อีกผู้หนึ่ง แต่บ่แม่นพวกตกนรกเดี๋ยวนี้ เพิ่นแม่อีกผู้หนึ่ง เกิดอยู่ในเมืองพาราณสี พ่อนี่เป็นคนมักทำบุญ จักบ่ล่ะ พ่อเป็นคนมักทำบุญ แต่แม่น่ะเป็นคนบ่มักดอก ก็เฮ็ดไปแบบทำท่าเอาจั่งซั้นล่ะ ทำท่าเอา บัดนี้มีมื้อหนึ่งได้ไปค้าขายต่างแดนต่างประเทศ เลยสั่งเมียเอาไว้ บอกว่า แม่หญิง ถ้าเฮาบ่อยู่แล้ว ให้เธอจงทำทานเหมือนปกติ ให้ทานในทิศทั้งสี่ แก่ยาจกบริโภค คนขอทาน ตลอดทั้งคนเดินทางไกลเด้อ เพิ่นก็เจ้าข้า เข้าใจบ่ล่ะ แถลง เจ้าข้าก็ว่าไป โดยเฉพาะหมู่ภิกษุสงฆ์สามเณร ตลอดทั้งดาบสผู้บำเพ็ญเด้อ ก็ข้า พอแต่เพิ่นหนีวิดเมืองไปแล้ว ที่มื้อใหม่ขึ้นมาปุ๊บ พวกหมู่ภิกษุสงฆ์ทั้งหลายเข้าไปบิณฑบาต ด่าเขาเจ้าติบัดนี้ พวกหัวโล้น พวกสมณะหัวโล้น พวกขี้เกียจการงาน เมื่อพวกท่าน พวกเธอทั้งหลายบ่อาจสามารถทำงานได้ จงไปกินขี้มูกน้ำลายซะ พวกบ่มีสมองจงไปหากินสมองซะ ยาจกบริโภคมากอะ ทำทีรังเกียจ จักบ่ล่ะ จั่งซั้น หลายอย่างอยู่ดอก มันยาวอยู่เรื่องนี้ก็ดี นี่คือแม่พระสารีบุตรในชาตินั้น ทำทีรังเกียจว่าเขาเป็นคนจน สกปรกเปื้อน กลัวติดเชื้อโรค พวกหนังเหี่ยวหนังยาน พวกแห้ง พวกไม่มีจะกิน พวกสวะ ว่าไปเบิดนั่นแหละ นั่นแหละ กลับมาติ ผู้ผัวกลับมาติ มันจักมันเป็น มันก็สิบาปกรรมให้ทันตาติ มี มีความเรียกว่าหัวอกแตกตายตอนนั้นเลยนะ หัวอกแตกตายตอนนั้นแหละ แล้วก็ตกลงสู่มหาเวจีนรก ธรรมดาบ่ ตายแล้วก็มีเนื้อหนังผอมแห้งดำไหม้เกรียม หากินขี้มูกน้ำลายเด้ มันยังเป็นขึ้นมาเอาเองดอก โอ้ย ก็สิเว้าเป็นหนอง เป็นสระเลย พวกขี้มูก พวกน้ำลาย พวกสมอง พวกเลือด พวกของมูด ของคูด ของเน่านี่ ไฟกิน ไฟกิน กินนี่บ่แม่นกินด้วยความอยาก ด้วยความแซ่บเด้ ฝืนกิน รู้จักบ่ คือเฮาเดี๋ยวนี้แหละ สมมุติว่าเฮาเดี๋ยวนี้ เฮาสิอยากกินบ่ กินขี้กินเยี่ยวนี่ แต่ว่ากรรมมันบังคับให้กิน รู้จักบ่ล่ะ นี่แหละ แรงใดเสมอด้วยแรงกรรมไม่มี กิน ไฟกิน ดูดกิน น้ำสมอง น้ำหนอง น้ำมูด น้ำคูด น้ำเยี่ยว น้ำเหลือง น้ำยางต่างๆ ดูดกิน ความจริงในความรู้สึก มันบ่อยาก รู้จักบ่นี่ นั่นเป็นจั่งซั้น ก็กินอยู่หั่นแหละ นั่นแหละคือแม่พระสารีบุตรชาติหนึ่งเป็นแบบนั้น แม่อีกผู้หนึ่งก็มาเป็นเปรตอยู่ระหว่างแม่น้ำนัมมทานาทีนั่นเด้ พระข้ามมา 30 องค์ว่า พระคุณเจ้าบอกลูกผู้ข้าทำบุญมาหาแหน่เด้อ พระเจ้าก็มันบ่แม่นเด้นี่นะ อันเปรตตัวนี้มันบ่แม่นแม่เด้ พุ้นแม่คือนางสาลีพุ้นเด้ มันว่าสาลีพราหมณีพุ้นน่ะ แม่นบ่ซั่น แล้วก็เลยบอกว่าในอัตภาพที่นะ ที่ห้า ไปจั่งซี้นะ เป็นแม่ในอัตภาพที่เท่านั้นเท่านี้ เพิ่นก็ว่าไปของเพิ่นละ หิว ก็ซั่นก็มันสูง มันโตใหญ่เด้ พวกเปรตมีความหิวโหย พวกเปรตที่มีความขี้ตระหนี่ถี่เหนียวหลายนี่ ร่างกายสิใหญ่ สิรับรองรับความเจ็บ ความปวด ความร้อน ความหิว ใหญ่ๆ อยู่ใน 80 ศอกพุ้นเด้ บ่ธรรมดา ว่าพระบอกนอนลง ก็ไปตักน้ำในห้วยล่ะ มาเทใส่ปาก เทลงจั่งใดมันก็บ่ไหลล่วงลำคอ แม้แต่หยาดฝนเดียวมันก็บ่มีเด้ ไอเดียวก็บ่มีเลย เพิ่นก็เมื่อยเทแล้ว เพิ่นก็ไปหนีเฮาซั่นตั๊ว จั่งไปเว้าให้พระสารีบุตรฟัง พระสารีบุตรก็มาโดยฤทธิ์เด้ รึบมาก็เห็นแม่เป็นจั่งซั้นอีหลี ตักน้ำก็ตักน้ำโดยฤทธิ์เหมือนกัน มาเทใส่ปากแม่ บอกว่า บอก ท่านแม่อิ่มหรือยัง อย่าว่าแต่อิ่มเลยลูกเอ๋ย ว่าซั่น ไหลลงลำคอเพียงแค่หยาดน้ำข้างหนึ่งก็ยังบ่มีเลย นั่นแหละ แล้วพระพุทธเจ้าก็เอิ้นมา มาบอกแบบเดียวกันนั่นแหละ กับพระโมคคัลลา นั่นแหละ จั่งซั้นแหล้ว นี่เป็นตัวอย่าง เป็นตัวอย่าง เฮามีโอกาส เฮายังมีชีวิตอยู่ ผู้ใดเฮ็ดปีที่แล้วก็ได้เจ็ดชั่วโคตร เจ็ดชั่วมารดาบิดา ปีต่อมาก็เจ็ดชั่วมารดาบิดา ก็เป็น 14 ไล่ตั๊ว ก็ 3 7 11 38 มันก็ไล่ไปติเนาะ เฮ็ดไปจนตาย มันสิบ่ได้อยู่บ่นิพพานนี่เนาะ เอาเบิดทุกอย่าง ทำทั้งเบิดนี่ ทำเพื่อบ่กลับมาเกิดเด้ ทำเพื่อพระนิพพานเท่านั้นเด้อ บ่ได้ทำว่าสิได้ไปเป็นไผเป็นหยังเด้ นั่นแหละ เน้นย้ำ พอแต่ถึงวันเวลาอันนั้นบัดนี้ ถึง 15 ค่ำเดือน 7 พระโมคคัลลา พระสารีบุตรเป็นตัวอย่างแรก เป็นต้น เรียกว่าเป็นต้นแห่งการทำบุญแบบนี้ พระเจ้าพิมพิสารเพิ่นก็เป็นอุปัฏฐากพระสารีบุตรอยู่แล้ว พระโมคคัลลาอยู่แล้ว แล้วก็เศรษฐีทั้งหลาย อาหารหวานข้าวมันก็เป็นร้อยอีหลีนั่นแหล้ว มันก็เป็นผู้ปวารณาไว้เนาะ ว่าพระพุทธเจ้าต้องการหยัง ให้คนว่าไปบอกผู้ข้า หรือพระองค์เองไปบอกผู้ข้าก็ได้ เรียกว่าปวารณา ปวารณาระหว่างพระโมคคัลลา พระสารีบุตร ก็ระดับฮอดพระเจ้าพิมพิสารพุ้นเนาะ ก็กษัตริย์อีก นางวิสาขาอีก นางเขมาอีก นางอุตราอีก โอ้ย มีแต่เศรษฐีเป็นอันอุปัฏฐากเนาะ เป็นปวารณา เป็นอุปัฏฐาก ว่าแต่อยากได้หยังบอก เห็นบ่ล่ะ นั่นแหละ อันนี้ก็เฮ็ดกุฏิอย่างละสี่หลัง ให้พระโมคคัลลาสี่หลัง ให้พระสารีบุตรสี่หลัง อาหารหวานข้าวอีก นับประมาณบ่ได้ มันเลยร้อยนั่นล่ะ เบิดทุกอย่าง พระภิกษุสงฆ์ทั้งหลาย มาในทิศทั้ง 10 มาร่วมกันในมื้อนั้น เมื่อยกอาหารทั้งหลาย ถวายทานแด่หมู่ภิกษุสงฆ์ มีพระพุทธเจ้าเป็นประธาน เพราะว่าขอผลทานบุญกุศลกรรมดีนี้ จงถึงแด่เนี่ย มารดาบิดาของข้าพเจ้าทั้งหมด เท่านั้นแหละ พวกที่ได้รับบุญกุศลของ พระโมคคัลลา พระสารีบุตร มารดาบิดา แต่ว่าในตำราเว้าแต่ถึงแม่ พ่อบ่ค่อยเว้า เว้าเทื่อเดียว เรื่องพ่อนี่เว้าเทื่อเดียว เฮาก็เลยงง แต่ว่าก็บ่งงดอก เพิ่นก็อยากให้พ่อนำแหน่จักหน่อย เพิ่นหมายถึงเพิ่นยกคุณของแม่หลายกว่า ยกคุณแม่หลายกว่า เพิ่นเลยเว้าถึงแม่ ว่าพวกผู้หญิงนี่มันอยากประสาทเนาะ อิหยังที่จุกๆ จิกๆ ถิ่มบ่เป็นนั่นนะ พ่อนี่ตอนดุร้ายก็ดุร้ายเด้ ตอนดีก็ดีปึ๊ดไปเลยเด้ พวกนี้เด็ดขาดเด็ดเดี่ยวอยู่ จั่งซั้น บาดใจแข็งก็ใจแข็งอยู่ บาดเห็นความจริงได้ก็จริงไปเลยเด้ บ่ได้คือผู้หญิง ผู้หญิงนี่หลายอย่าง นั่นแหละ เพิ่นเลยเว้าแต่เรื่องแม่มากกว่า พอแต่อุทิศ ขอผลทานบุญกุศลกรรมดีที่ข้าพเจ้ากระทำมาทั้งหมดนี้ จงถึงแด่มารดาบิดาของข้าพเจ้า เท่านั้นแหละ ในเจ็ดชั่วโคตรของพระสารีบุตร ของพระโมคคัลลาขึ้นมา แต่กล่าวในตำรามีอยู่ว่าแม่ของพระสารีบุตร จากที่เคยเป็นเปรตกำลังดูดกินน้ำเหลืองอยู่ ดูดกินน้ำสมองอยู่นั่น เกิดกลายเป็นรูปร่างกายเป็นหญิงสวยงามมาก เหมือนกับหญิงวัยสาวในอายุ 18 ปี มาฮอดก็มาขอบคุณ ขอบคุณหลายๆ เด้อลูกเอ้ย แม่ได้พ้นแล้ว เข้าไปสู่ทิพยวิมานแล้ว จั่งซี้นะ ก็เป็นทั้งเบิดนั่นแหละ มาลูบแข้งลูบขานั่นแหละ ลูบหน้าลูบตา มันสิได้เอามือมาจับไปในคาง ขอบคุณ ขอบคุณลูก แล้วก็พากันไปสู่สวรรค์ อันนี้ อันเกิดจากผลทาน แต่ว่าอันเกิดจากผลของการฟังธรรม พุทธเจ้าเทศนาได้เหมือน แต่สิเว้าแล้วก็เทศนาเกี่ยวกับอนุปุพพิกถา หมายถึงว่าเรื่องของทาน เรื่องของศีล เรื่องของภาวนา แล้วก็โดยอริยสัจสี่ เข้าใจบ่ คำว่าอนุปุพพิกถา บ่แม่นบทใดบทหนึ่ง ไล่เรื่องมาแต่บุญเบื้องต้น คืออันเกิดจากการให้ทาน เนี่ย ทาน ศีล ภาวนา และปัญญา คือแสดงธรรมจักกัปปวัตตนสูตรนั่นเอง นั่นแหละ แสดงธรรมเพื่อหยัง เพื่อเป็นแสงสว่างทางปัญญา เป็นเครื่องดำเนินชีวิต เป็นวิชา เป็นความรู้ เพื่อให้ดำเนินชีวิตไปในทางที่ถูกต้อง นั่นแหละ เฮาจึงนำเหล่านี้มาเฮ็ดเป็นตัวอย่าง เฮาก็นำเพิ่นนั่นแหละ เฮาบ่คิดเองดอก เฮาก็นำเพิ่นนั่นแหละ ว่าไผมีหยังก็ซ่าง บ่ต้องไป แล้วก็ห้ามเด็ดขาด ห้ามฆ่ามา จักบ่ล่ะ เฮ็ดจั่งใดสิได้ซั่น ถ้าบ่ฆ่ามาก็ว่าเนาะ ยังโง่หลาย อยู่ตลาดร้านค้าเขาเฮ็ดไว้เบิดแล้ว แม่นบ่ซั่น เขาเฮ็ดขายของเขาพอแฮงแล้ว เจ้าของบ่ได้ไปผู้จัดสรรจัดหาจัดสั่ง บ่มีเจตนา จักบ่ล่ะ ไปซื้อเอาสำเร็จมาโลดในร้านค้านั่นน่ะ จักได้หยังก็ซื้อเอาในหั่นแหละ มาถวาย แล้วก็อุทิศตรงมารดาบิดา มื้อนั้นเน้นมารดาบิดาเด้อ นั่นแหละ แล้วก็อุทิศผลทาน แล้วก็ผลทานบุญกุศล คือความฉลาด กรรมดี อิหยังก็ซ่างที่เฮาทำมาแล้ว เลยรวมให้ว่าผลทานบุญกุศลกรรมดีที่ข้าพเจ้าก็ทำมาแล้วตั้งแต่อดีตจนถึงปัจจุบันณขณะนี้ จงถึงแด่มารดาบิดาของข้าพเจ้า ที่มีมาแล้วในอดีตจนถึงปัจจุบันชาตินี้นะ และสิพาว่าเองดอกอันตัวนี้ นั่นแหละ ทีนี้ เอา เว้าเรื่องพุทธกาลก่อน ถวายอาหารแด่หมู่สงฆ์แล้ว คือเพิ่นก็ปิดบาตร เข้าใจบ่นี่ รอฟังธรรม พอตัวฟังธรรมแล้ว เพราะเรียกว่าให้พรก็ว่า ให้พรตะกี้บ่ได้ว่ายะถาวาริวหาเด้ คือเพิ่นแสดงธรรมนั่นแหละเอิ้นว่าให้พร สัมโมทนียกถา เธอจงแสดงธรรมหรือให้ข้อคิด เข้าใจบ่ล่ะ ปิดบาตรไว้ พอแต่ปิดบาตรไว้ พุทธเจ้าก็แสดงธรรม การแสดงธรรมที่พวกเฮาเอามาให้ซุมื้อนี้คือการสวดมนต์ ก็คือเฮาแสดงธรรมแทนพระพุทธเจ้านั่นแหละ พวกเฮามื้อนั้นสวดธรรมจักร สวดอนัตตลักขณสูตร อทิฏฐปริยายสูตร ปฏิจจสมุปบาท พอส่ำนี้ นั่นเป็นเครื่องดำเนินชีวิตในภายภาคหน้าของมารดาและบิดาต่อไป นั่นแหละ เฮาก็เฮ็ดตามนั้น กระแสเสียงธรรมมันหังก้องไปเองดอก อันแนวมันนั่น เดี๋ยวจั่งว่าความสำคัญในวันจุติจิตแห่งพระพุทธเจ้าเฮา เฮาใช้ชื่อว่าเปิดสามแดนโลกธาตุ ก็ยังบ่ถืก เลยว่าวันจุติจิตซะ วันทดแทนคุณของมารดาซะ ถ้าเปิดโลกธาตุจริงๆ นั่นต้องเป็นวันเสด็จลงจากดาวดึงส์ คือวันออกพรรษาเนาะ มนุษย์ก็เห็น เทวดาก็เห็น นรกก็เห็นกัน มนุษย์เทวดาเห็นกัน แล้วเอิ้นเปิดสามโลก โลกนรก นรกโลก มนุษย์โลก และเทวโลก สามโลกเห็นกัน แต่อันนี้เอิ้นว่าวันจุติจิต น่าสิใหญ่กว่าอยู่ รู้จักบ่ล่ะ เพราะว่าเป็นวันของดวงตาของโลก พระปัญญาของโลกได้บังเกิดขึ้นแล้ว เหมือนดุจดังว่าดวงอาทิตย์ได้ทำลายความมืด เข้าใจบ่นี่ เมื่อดวงอาทิตย์เกิดขึ้นแล้ว ความมืดย่อมหายไป แม่นบ่ จั่งซั้นแหละ เปรียบเทียบไปจั่งซั้น จะให้ความสำคัญแน่ เพิ่นมาเกิดมื้อนั้น และเหตุการณ์เกิดขึ้น 32 อย่าง นะ นี่เว้าถึงความสำคัญในวันของพุทธศาสนาอันหนึ่ง วันสำคัญที่สองก็คือวันประสูติตรัสรู้และปรินิพพาน เป็นถืกมื้อเดียวกัน 15 ค่ำเดือน 6 15 ค่ำเดือน 6 ซึ่งวัดทั่วๆ ไปก็ทำอยู่แล้ว เข้าใจบ่ล่ะ เฮาก็ทำเป็นปกติของเฮาอยู่แล้ว นรกก็หยุดทำงานเหมือนกันเด้อ วันประสูติ นรกก็หยุดทำงานเบิดเหมือนกัน อันนี้เป็นวันทั่วไป หมายถึงว่าผู้ใดทำบุญให้มารดาบิดา ญาติสนิทมิตรสหาย สายโลหิต หรือตลอดเจ้ากรรมนายเวร นี่ทั่วไปได้เลย จักว่า คือเปรียบถึงว่ากระแสเสียงธรรมของพระพุทธเจ้า บ่ได้เลือกว่าเจ้าสิอยู่ชนชาติศาสนาใดก็ช่าง ผู้ใดนำเข้าไปปฏิบัติแล้ว ย่อมได้รับความสงบหรือสันติ แม้กระทั่งพระนิพพานเสมอกันทั้งเบิด บ่ได้เลือกชนชั้นวรรณะ บ่ได้เลือกศาสนาพร้อม เพราะนี่คือธรรม เรื่องธรรมจักรกัปปวัตตนสูตรนั่นน่ะ มื้อเพิ่นตรัสรู้นะ นี่ก็เป็นวันสำคัญอีกอันหนึ่งที่นรกก็หยุด จักว่าล่ะ นรกหยุด บัดนี้พวกเจ้ากรรมนายเวรพวกหยังนี่นา มันเป็นวันทั่วไป เข้าใจบ่นี่ เป็นวันทั่วไป บ่แม่นวันเจาะจง ก็เจาะจงอย่างหนึ่ง ทั่วไปอย่างหนึ่งอยู่ แต่ว่าเจาะจงว่ามารดานี่ เฮาต้องการเน้นมารดา บิดา เน้นตัวนี้ อันวันจุติจิตเนี่ย 15 ค่ำเดือน 7 นะ ส่วน 15 ค่ำเดือน 6 เป็นวันประสูติด้วย ตรัสรู้ด้วย ปรินิพพานด้วย เหตุการณ์ก็เกิดขึ้นเหมือนกัน แผ่นดินสะเทือนเหมือนกัน โลกสะเทือน ฟ้าถล่มเหมือนกัน เกิดขึ้นจากอำนาจของผู้มีฤทธิ์ คือพระพุทธเจ้าน่ะ เพิ่นเป็นคนมีบุญญาฤทธิ์เนาะ นั่นแหละ เลยบ่ต้องอธิบายหยังมาก ในวันประสูติ ตรัสรู้ และปรินิพพาน บ่ต้องอธิบายหยังมาก วันเปิดสามโลก แดนโลกธาตุจริงๆ ก็คือวันเสด็จลงจากดาวดึงส์เด้อ เทวโลกมองเห็นไอ้โลกนรกนะ พร้อมกับมนุษย์โลกมองเห็นกันสามอย่าง อันนั้นก็เป็นนรกก็หยุดทำงานเหมือนกัน นั่นแหละ หยังละ นรกโลก เทวโลก มนุษย์โลก มองเห็นกันเลยเอิ้น ในวันเสด็จลงจากดาวดึงส์ หยังเหรอ 15 ค่ำเดือนหยัง ลืมแล้ว เดือน 11 เนาะ 15 ค่ำเดือน 11 วันออกพรรษา ก็มีมื้อเดียวเท่านั้นเด้ ส่วนพวกเข้าใจว่าไปตักบาตรเทโวนั่นน่ะ แล้วเลื่อนไป 2 มื้อ 3 มื้อ หรืออาทิตย์หนึ่งจั่งจัด เขาเซาแล้วเด้นั่นน่ะ รู้จัก เขาบ่ได้เปิดโลกมื้อนั้นเด้ ฟังให้ดีๆ เด้อ ผู้ใดพาเฮ็ดแนวใดก็ดี ให้เอามื้อนั้นเลย ให้มันตรงตามตำราโลด มันต้องบ่ได้สงสัยพร้อม ที่มันก้าวย่างพระบาทขวาลงสู่เมืองสังกัสสะมหานครนั่นน่ะ เอามื้อนั้น บ่แม่นว่ามื้ออื่นมาก็ยังสิไปเปิดนรกสวรรค์ให้กันเห็นอยู่ บ่แม่นเด้ เอามื้อนั้น เน้นย้ำให้เอามื้อนั้นเด้อ อยู่พากันเฮ็ดวัดใดก็ดี บ่แม่นว่าตักบาตรเทโวโรหณะข้าวสารอาหารแห้งในวันถัดไป บ่แม่นเด้ หรือไผสิเฮ็ดก็เฮ็ดไปเถอะ ก็เป็นการทำบุญอยู่อย่างหนึ่ง แต่ว่าถ้าให้มันตรงตามตำราหรือตามความจริงมันน่ะ คือเอามื้อนั้น 15 ค่ำเดือน 11 จักว่าล่ะ นั่นแหละ มื้อนั้น มันก็เป็นวันทั่วไป ทั่วไป บ่ว่าสิเป็นมารดาบิดา ญาติสหาย ปู่ย่าตายาย ญาติสนิทมิตรสหาย ตลอดทั้งสรรพสัตว์ทั้งหลาย ไม่มีที่สุด ไม่มีประมาณ ทุกหมู่เหล่าบรรดามี สมควรแก่ธรรม สมควรแก่เหตุ สมควรแก่การจะได้รับบุญกุศล บางคนกรรมมันหนักมันก็บ่ได้คือกัน บ่แม่นหนักถึงขนาดนั้นจะได้กรรมก็ตาม เข้าใจบ่ล่ะ เป็นวันทั่วไป วันสากลจักรวาล วันสากลจักรวาลแห่งธรรม และทุกศาสนานะ นรกเดียวกัน สวรรค์เดียวกันนะ บ่ได้แยกเลย อันนี้ก็ขึ้นอยู่กับความเชื่อของไผของมันดอกว่า เชื่อบ่เชื่อก็ซ่าง เฮามีหน้าที่เว้า เฮาก็เว้าไปของเฮาซื่อแหละเนาะ จักสิเชื่อก็ซ่างแม่งเด้ บ่แม่นกู กูบ่มีเด้ นั่นแหละ หลายอย่างโพดดอก กับเฮา เฮาทำบุญทำทาน เฮาทำความดี อย่าคิดว่าคนสิเห็นดีนำเฮาเด้อ เราทำเพื่อเรา เราไม่ได้ทำเพื่ออย่างอื่นเด้อ เข้าใจบ่ล่ะ เราทำเพื่อให้ตัวเองเนี่ยพ้นออกจากวัฏสงสารอันนี้เด้ จากวัฏสงสาร วัฏคิด วัฏจักร วัฏจิต วงเวียนอยู่ในความหลง ความเมาในความเห็น เมาในความเชื่อ เมาในความเห็น นั่นแหละ เฮาทำเพื่อตรงไปนิพพานของเฮาเองต่างหาก มื้อนี้เว้าวันสำคัญแหน่ ในมื้ออื่นๆ ก็มีเหตุการณ์สำคัญอยู่ดอก แต่เฮาเว้านี่ เรื่องจั่งซี้บ่ทันได้เป็นที่แพร่หลายและกว้างขวาง วันจุติจิตของพระโพธิสัตว์เฮานี่ เฮาก็เลยเน้นย้ำ อันเรื่องอื่นๆ นั่นน่ะ มันเป็นที่กว้างขวางแล้ว ประสูติจั่งซี้ก็มีความสำคัญเหมือนกัน มีความสำคัญอยู่ ตรัสรู้จั่งซี้นะ วันจุติจิตกับวันประสูติคนละวันเด้อ ฟังดีๆ รู้จักบ่ วันเกิด อันประสูติแปลว่าเกิด จุติหมายถึงเคลื่อนที่จากดาวดึงส์ โอ้ บ่แม่น ดุสิต ลงมาสู่คันธโพธร สู่ครรภ์พระมารดา นี่ต่างหาก โอ้ย มันมีหลายอย่างโพด อันที่สิเว้าเรื่องพระมหาบุรุษเข้าสู่ครรภ์พระมารดาด้วยท่าใด ทรงกำหนดสติทุกเมื่อในขณะที่เคลื่อนที่จากสันดุสิต พุ้นน่ะ มีสติแต่เกิด ธรรมดาบ่ นั่นแล้ว แล้วก็ท่านั่งกับนั่งขัดสมาธิ บ่ได้นั่งขดกองจ้องคือเฮาเด้ ของเฮามันนั่งกอดเข่า ฮู้จักบ่ นั่งกอดเข่า แล้วก็นั่งยองๆ ย่อๆ บางทีก็กอดหัวซุกเฮ็ดคือยาปวดหายนี่นะ ตาสินจั่งสิเฮ็ดคือแหน่ สงหลงขึ้นโลด จั่งซั้นแหล้ว แล้วก็นั่งกอดเข่า เอาหัวงุ้มลงตั๊ว จั่งซั้นแหละ ของเพิ่นนั่งสมาธิเด้ ท้องแม่เพิ่นก็บ่ได้ใหญ่เด้ เหมือนคนปกติ หลังจากจุติปุ๊บ บ่มีการไปนอนนำผัวอีกเด้นั่น แล้วเลย พอถือศีล 10 เด้บัดนี้ จนกว่าสิคลอด ปานเณรน่ะ เห็นบ่ล่ะ นั่นแหละ เห็นของเนี่ยที่ว่ามันแตกต่างกันอยู่นั่นน่ะ เพิ่นถือศีล 10 เด้ แม่เพิ่นนั่นน่ะ หลังจากจุติแล้วนั่นน่ะ ถือศีล 10 จนว่าพุ้นล่ะ จนว่าเจ้าของตายพุ้นล่ะ เป็นหยังคือพิเศษอีกอันหนึ่ง ท้องนี่เฉพาะผู้ที่มาตรัสรู้เป็นพระพุทธเจ้าเท่านั้นเด้ ท้องเพิ่นเองนั่นน่ะ ในชาตินั้นเอง มีลูกได้ผู้เดียว คือลูกชายผู้เดียว มีเท่านั้น แต่ก็เลี้ยงลูกไปได้ 7 มื้อ ตายซ้ำ ง่ายๆ ตายแล้วมันก็ไปอยู่ดุสิตพุ้นเด้ล่ะ นั่นแล้ว จั่งว่าเป็นหยังคือคุณมหาศาล แล้วก็เป็นวันพิเศษ ผู้อื่นบ่อาจสามารถสิมาจุติในครรภ์ได้คือเพิ่นเด้ บุญบ่ได้ถึง หลังจากท้องแล้วก็บ่ได้นอนนำผัวอีกเลยเด้ จนว่า 7 มื้อ วันอิหยังล่ะ วันอัฐมีบูชา หมายถึงว่าวันแม่เพิ่นตายเด้นั่น เข้าใจบ่นี่ มันหลายอย่างแล้วเฮาก็ลืม คือว่านั่นแหละ อันนี้อิหยังอีกอัน วันเผาแม่เพิ่นเด้นั่น อัฐมีบูชา เข้าใจบ่นี่ บางทีเฮาก็ลืม มันอ่านหลายโพด นั่นแหละ วันประสูติ เข้าใจแล้วเนาะ วันตรัสรู้ วันปรินิพพานเดียวกันเนาะ นรกหยุดเหมือนกันเบิด ประสูติ ตรัสรู้ ปรินิพพาน จุติจิตก็เหมือนกัน จุติจิต ประสูติ ตรัสรู้ ปรินิพพาน เอาออกมาเบิดแล้ว แต่ว่าเฮาอธิบายเน้นขยายความวันจุติจิต เพราะว่าวันสำคัญของพ่อของแม่เฮา อยากให้คนนั่นน่ะระลึกนึกถึงบุญคุณ มันเป็นคุณอันมหาศาล หาประมาณบ่ได้ เบิดบ่เป็นพร้อม สิเป็นเครื่องยกชูจิตใจของเฮาขึ้น บ่ว่าแต่ยกชูจิตใจ ยกชูฐานะพร้อม ฐานะตัวเองพร้อมเด้ เข้าใจบ่ ฐานะทางการเงินการงาน ทางโภคทรัพย์นะ ทางการทำมาหากินนี่นะ มันก็ยก ยกทั้งนอก ยกทั้งในเด้ ยกในก็คือยกจิตใจเฮา ให้เข้าใจความจริงของชีวิต ให้เข้าใจธรรมะนั่นแหละ ยกนอกก็หมายถึงว่าปัจจัยสี่ หรือความเจริญแห่งโภคทรัพย์ที่ได้มานี่ เพราะว่าตัวนี้นำ หนุนนำ ประสูติคือเกิด ตรัสรู้ก็คือเกิดโดยธรรม เรียกว่าล่ะ ประสูติ ตรัสรู้ ปรินิพพาน บ่บอกไปหลาย เพราะมีเหตุการณ์เหมือนกัน ที่ไม่เหมือนกันก็มื้อนี้ มื้อจุติจิต ประสูติมีเหมือนกัน ตรัสรู้เหมือนกัน ปรินิพพานมีเหมือนกัน มีเหมือนกัน นรกก็หยุดเหมือนกัน เป็นจั่งซั้น เกิดเหตุการณ์แผ่นดินสะทงสะเทือนเหมือนกัน ลักษณะนั้น มันแปลกประหลาดตรงวันจุติจิตนี่ คือคนง่อยเปี้ยเสียขาปัญญาอ่อน คนเป็นโรคหาย เข้าใจบ่ล่ะ ในมื้อนั้น เบิดโลกเลยเด้ เบิดหมดทั้งโลก มันจักสิอยู่ศาสนาใดก็ช่าง ไม่เกี่ยวอันนั้น สัตว์คือกัน กำลังกัดกันอยู่เนี่ย เอา แมวกำลังงาวงาวใส่กันอยู่เนี่ย พอแต่เพิ่นจุติปุ๊บ ถือกันเลย อย่างว่านี่ ซั่นแล้ว บางฟ้อนกับงูเห่ากำลังกัดกันกกขากกกขากอยู่นี่ จูกจูกอยู่นี่ เพิ่นจุติปุ๊บ เป็นหมู่กันเลยจั่งซี้แหม เสือกำลังคุบกวางว่าสิกัดคอนั่น พอแต่จุติปุ๊บ ง้างออกเลยแหม เป็นหมู่กันเลยจั่งซี้แหม กันมื้อเดียวเท่านั้นเด้ มื้อใหม่ก็เป็นอย่างอื่นอีก แต่ว่าคู่นั้นเป็นหมู่แล้วหมู่เลย เข้าใจบ่นี่ คนป่วยหายแล้วก็หายเลยเด้ คนออกมาใหม่ ว่าออกมาพิการก็พิการคือเก่าโหนแหละ นั่นแหละ จั่งว่าอยากอธิบายตรงนี้แหน่ นี่มันเป็นพิเศษอย่างหนึ่ง โดยเป็นพุทธบารมี อันนี้เป็นพุทธาธิษฐาน เรียกว่าเป็นบารมีของเพิ่นเฉพาะต่างหาก พุทธ เอิ้นหยังล่ะ เอิ้นหยัง พุทธปาทานอิหยังของเพิ่นเองในหกอย่างนั่นแหละ ในหกอย่าง เพิ่นอธิษฐานไว้ เพราะเพิ่นเกิดโดน เกิดโดนก็ทุกข์โดนละวะ เนาะ จั่งซั้นล่ะ จั่งว่าอยากอธิบายเน้นย้ำในวันที่มาการเนื่องด้วยอุลลัมพนสูตร พระโมคคัลลาดับไฟนรกที่มา จั่งซั้น ต่อมาก็เริ่มมีการกระทำมาเรื่อยๆ อยู่ดอก พอเข้าใจแล้วเนาะว่าเป็นหยังคือพาเฮ็ดแบบนี้ ถวายอาหารแล้ว อุทิศบุญ พร้อมกันกับเทศน์ พวกเฮาเอิ้นว่าสวดมนต์ ตามที่เพิ่นเฮ็ด ถวายอาหารเบิดเรียบร้อยแล้ว ก็คือเฮาปิดบาตรนั่นแหละ จักบ่ล่ะ แล้วพุทธเจ้าก็เทศน์ จั่งซี้แหละ ที่เฮาเฮ็ดอยู่เดี๋ยวนี้แหละ เฮานำฮอยเพิ่นเด้นั่น ผู้ใดมีหยังถวายก็นึกไว้ในใจนั่นแหละ บ่หาแต่ใส่มือก็ได้ดอก เพราะว่าเฮารวมบุญ ผลบุญผลทานต่างๆ ที่เฮาเคยเฮ็ดมาแล้ว นี่ จั่งว่าขอผลทานบุญกุศลกรรมดีที่ข้าพเจ้ากระทำมาแล้วนี่ ตั้งแต่อดีตตอนต้นจนถึงปัจจุบัน ณ ขณะนี้ นี่ รวมให้เด้นี่ แต่ตะกี้คนมันทำบุญทำทาน มันบ่แม่นทำบุญทำทาน มันทำทานเพิ่มทุกข์ ทำบุญเพิ่มบาป รู้จักบ่ มันแลกของ อยากได้นั่น อยากเป็นนี่ ขอเอาแบบนั้นแบบนี้ พวกบ่รู้ก็สอนกัน อยากได้หยังขอเอาเด้อ ให้พร คิดเงินก็ได้เงิน คิดทองก็ได้ทอง มันก็ได้แต่คิด มันบ่ได้คิง พวกนั้นสอนผิด เข้าใจบ่ล่ะ บ่สอนไปตามความเป็นจริงเด้ อันพวกว่า อ้าว คิดเงินก็ได้เงิน คิดทองก็ได้ทอง หรือว่าสิถืกของเขาอยู่ เพราะว่ามันได้แต่คิด ความจริงมันบ่ได้ เนาะ แม่นบ่ล่ะ ผู้ใดก็ขอเป็นเบิด แม้กระทั่งหมาเนาะ แต่หมาแกมันสิเอาขอกองไปใส่คือกันเด้อ ภาษาหยังกับคน คนหังเลวกว่าหมาซ้ำ แม่นบ่ล่ะ แม่นบ่ เอา ไปเทียบกับฆ่าคนผู้หม่องอื่นก็ได้เด้ คนเลวกว่าหมาเด้เนาะ หมาสี่แม่มึง คนมันเลวกว่าหมาอีหลีเด้ มันบ่ได้ทำชั่วทำเลว บ่ได้คดโกงกินแผ่นดินคือคนเด้หมานี่เนาะ จั่งซั้นเด้ มันบ่ได้เอาเปรียบถึงขนาดนั้นเด้ มันกินอิ่มแล้วมันเซาเด้หมา จั่งซั้นแหล้ว เลวกว่าหมา เว้าชัดเจนเต็มๆ โลด คนนี่เลวกว่าหมา ดีก็ดีกว่าหมาคือกันนั่นแหละ ถ้าดีก็ดีกว่าหมา แต่เลวก็เลวกว่าหมา แต่ว่าดีหน่อยเด้ ส่ำเขาโคกับผลโคนั่นแหละ แม่นบ่ล่ะ แต่หมามันยังออกกันเป็นยามเนาะ เห็นบ่ ตาสิน มาเดือนเก้า คนนี่ว่าเอาแม่งทุกเดือนเลย เอาทุกยามพร้อม กูบ่ได้เลือกกลางเว็นและกลางคืนเด้ บ่มีร้อน บ่มีหนาวเนาะ แม่นบ่ซั่น หรือว่าแม่น แม่นบ่แท็กซี่ มึงอย่าปฏิเสธเด้ กูบอกความลับมึงเด้ จั่งซั่นแหล้ว แม่นก็แม่นตั๊ว แม่นแล้วก็แล้วดอกสู มันเป็นเรื่องธรรมชาติเนาะ ธรรมชาติตั๊ว ถ้าว่าบ่เอาสิมีลูกบ่ พวกผู้หญิงก็ดี ผู้ชายก็ได้เนาะ ถ้าบ่เอากันสิอยากอายอีหยัง โอ้ย อยากอายว่าซั่น อายห่าบ่ ลูกสองลูกสามดอก แม่นบ่ซั่น จั่งซั่นแหล้ว อย่ามาแถลงหลาย ยอมรับความจริงตั๊ว โอ้ย เว้าเขิน อยากอายจั่งซั่น ลางคนลูก 11 พุ้น อยากอายอีหยังแนวจั่งซั่นนะ นั่นแหละ เว้าความสำคัญให้ฟัง พอได้เฮ็ดก็เฮ็ด บ่ได้เฮ็ดก็ซ่างเด้ บ่ได้งึดเด้ แล้วแต่เด้ พ่อไผแม่มันเด้ จั่งซั่นแหละ พูดถึงวันสำคัญในศาสนาก็มีหลายอย่างอยู่แต่ละมื้อ แต่ละวันที่เพิ่นเกิด ที่เพิ่นตรัสรู้ ที่เพิ่นปรินิพพาน แม้กระทั่งอิหยังละ ลืมละ พระสารีบุตรเพิ่นนิพพานวันหยังฮึ พระสารีบุตรตายมื้อใด น้ำในคลองเต็มตลิ่ง พวกเราทั้งหลายชายหญิงอะนะ สนุกกันจริงวันลอยกระทงอะนะ ก็จื่อเอาจั่งซี้ตั๊ว พระสารีบุตรเพิ่นปรินิพพานในวันเพ็ญเดือน 12 น้ำในคลองเต็มตลิ่ง ดอกโกมุทมันก็บาน ดอกบัวแดงนั่น ดอกโกมุทก็เลย รู้จักบ่ละบาดนี่ ดอกบัวแดงบัวสาย เฮามาตำจ้ำกินเนี่ย กันนั่นกินบ่ บ่แม่นอีสายเตี้ย หมาเลียดากเด้ บ่เป็นตากินเด้อันนั้น ดอกบัวแดงธรรมดา เฮาเอามากินนี่แหละ ดอกโกมุทก็เลย มันบ่ได้มีประเพณีลอยกระทงสมัยพุทธกาล บ่มีดอก แต่ว่ามันเป็นประเพณีของประเทศไทยเฮา เป็นประเพณีดีแล้ว เป็นการสามัคคีในการทำกิจกรรมอันใดอันหนึ่งร่วมกัน ญาติสนิทมิตรสหายก็ได้พ้อกัน ทำกิจกรรมสร้างคุณงามความดีได้ แต่ว่าสิว่าให้พระพุทธเจ้าไปลอยกระทง บ่ได้ลอยเด้อ บางคนว่าพระพุทธเจ้าพาลอยว่าซั่น โอ้ยเนาะ ลอยพ่อลอยแม่มึงบ่ ผิดเพี้ยนบิดเบือนไปเบิดทีบเบิดแดนโลด มันบ่แม่น นั่นแหละ ประเพณีมันก็ดีอยู่ แต่เปลี่ยนวิธีทำใหม่หรือความเห็นใหม่ก็ได้ มันบ่ได้ผิดเพี้ยนอิหยังดอกประเพณี แต่ถ้าทำถูกพิธี ให้มันถูกต้องโดยธรรม ถูกต้องตามความเป็นจริง มันบ่เป็นหยังเด้ บุญข้าวสากจั่งซี้ บ่จำเป็นต้องไปเฮ็ดกลางคืน บ่ได้ถวายกลางคืนจั่งซี้ เฮาก็มาถวายกลางเว็น แล้วอุทิศบุญให้พ่อแม่ญาติพี่น้องทั้งหลายก็ว่าไป บุญข้าวสาก ปลาดับดินหยังก็ตามเถอะ มันดีทั้งนั้นแหละประเพณี เพราะว่านานๆ ทีสิได้ทำกิจกรรมร่วมกันอันใดอันหนึ่ง แม่นบ่ล่ะ ก็เปลี่ยนวิธี เปลี่ยนความเห็นใหม่ เปลี่ยนการกระทำใหม่ ความเห็นใหม่ อาศัยมื้อนั้นเป็นมื้อรวมรักสามัคคีในการพัฒนาบ้านเมืองก็ได้ ในการหลายๆ อย่างนั่นแหละ คิดเอา พระโมคคัลลานิพพานมื้อใดจั่งซี้ เอา ผัดกันทนละเดือนหนึ่งมันก็สิคิดบ่ออกดอก โอ้ย บ่มีสมองเอ้ย ผู้นี้ตายเดือนนี้ ผู้นี้ตายเดือนนี้หนึ่ง แต่ผู้นั้นตายวันเพ็ญเดือน 12 น้ำในคลองเต็มตลิ่ง ผู้นี้ก็ต้องเดือน 11 ตั๊ว แม่นบ่ล่ะ ซั่นแล้ว นางพิมพาตายมื้อใด เอาเข้าไปหนักแล้วบัดนี้เนาะ ตายอายุจักปี เอา โอ้ จื่อได้อยู่ตั๊วนี่ จักมื้ออีก แล้วซาด 79 เนาะ มื้อนั้นนิพพานจักองค์ 12,000 องค์เด้ เป็นตาเหลือโตนคือหยังเด้ บ่ธรรมดาเด้ ถ้าเฮานึกภาพเข้ามาปุ๊บ มันน้ำตาไหลพร้อมเด้ เขาไปลาพระศาสดาแต่ละองค์แต่ละองค์ เว้าระลึกถึงความหลังซึ่งกันและกัน เว้าไป เวลาออกอย่างเงี้ย กราบ ถอยหลัง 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 จนลิบตาเนี่ย จั่งขึ้นสู่กุฏิวิหารแห่งตน เข้าสู่อาลัยแห่งฌานสมาบัติ แล้วก็เรียบร้อยในระหว่างท่ามกลางนั่นแหละ บ่ได้เข้าฌานตายเด้ เดี๋ยวเขาสิว่ากูบ่ฮู้อีก บ่เข้าตายดอก ตายธรรมดานี่แหละ 12,000 องค์เด้มื้อนั้น นางพิมพาเป็นประธาน นางประชาบดีนิพพานมื้อใดบัดนี้ โอ้ย ถามบ่จักหยุดจักหย่อนเนาะ บ่ถามดอกอีปลา มึงไปแต่กัด พวกนี้ พวกหมา พวกเดียวไปแต่กัด ผู้ใดด่ามา มึงกัดแม่งโลดเด้อ กูรับผิดชอบเอง แนวนั้นก็มีเด้ บ่เข้าท่าเมี้ยนแม่งโลดสู อย่าไปสะออนคน คนเลวกว่าหมาพุ้นดอกเนาะ ถ้ามนุษย์ก็ไคขึ้นมาแหน่จักหน่อย ถ้าผู้ฝึกดีแล้วจั่งเอิ้นว่าผู้ประเสริฐเด้ แยกมันเป็นเด้ หมามันโกงบ่ได้เป็นส่ำคนเด้เนาะ จั่งซั้นแหล้ว มันโยนความผิดให้บ่เป็นเด้ ซื่อเด้ แต่ว่ากัดมันก็กัดเนาะ แต่ว่าคนนี่โยนความผิดให้มัน โยนความผิดให้นี่ อิจฉาริษยานั่นนี่ หมานี่มันบ่อิจฉานะเนาะ บ่เห็นบ่ มันเซิงกัน มันก็ยืนเบิ่งกันซะก่อน มันบ่กัดกันเลยเด้เนาะ แม่นบ่ แนวคนบ่เว้าก็บ่เว้า ก็กูบ่เป็นคนเนาะ แม่นบ่ เอา บ่กัดกันเด้ ตอนมันฆ่ากันอยู่หั่น มันก็ยืนเบิ่งซะก่อน เอาแม้แต่คนเฮ็ดได้ เอา มันเฮ็ดได้บ่ล่ะ เฮ็ดได้แล้ว กูฆ่าแม่งซะก่อนแล้วเนาะ เนาะ ตัดสินเอา โอ้ย บ่ได้เด้ จั่งซั้นแหละ พวกตลก แต่ว่าเป็นจริงเด้ ถ้ามันฆ่ากันมันก็เฝ้ากันซะก่อนเนาะ แต่ว่าตอนบ่ทันได้เพิ่นจั่งกัดกัน จักบ่ ถ้าได้แล้วมันสิยืนเฝ้ากันซะก่อนเด้ ถ้ามันสมมุติว่ามันฆ่ากันอยู่หั่นเนาะ ตัดสินเฮาเฮ็ดจั่งใด พอมีค้อนทุบหัวก็ทุบแม่งแล้วเนาะ แล้วคนเลยก็จั่งซั้นเลย สัตว์ทั้งเบิดนี่แหละ ความเป็นสัตว์ แต่คนทั่วไปคือสัตว์ 100 เปอร์เซ็นต์แล้ว ถ้าผู้ฝึกหัดตนเองแล้ว โสดาบันมีความเป็นสัตว์อยู่ 75 จักบ่ล่ะ เป็นผู้ประเสริฐ 25 สกิทาคา 50-50 พระอนาคามีความเป็นสัตว์อยู่ 25 เปอร์เซ็นต์ จั่งซั้นแหละ แต่ว่าเป็นผู้ประเสริฐ 75 ส่วนพระอรหันต์เบิดความเป็นคน บ่เป็นทั้งคน บ่เป็นทั้งสัตว์ ทั้งบ่ประเสริฐพร้อม บ่มีหยังเลย จักว่าล่ะ ซั้นล่ะ บ่มีผู้ บ่ทุกข์ ซั้น ทั้งเบิดนี่ถือพวกเฮาเฮ็ดนี่ จุดเดียวคือออกจากวัฏจักร วัฏจิต วัฏคิด ออกจากความเห็นทั้งใดทั้งปวง ออกจากบุญ ออกจากบาป ออกจากผิด ออกจากถูก ออกจากห้วงแห่งความคิดนี่ให้ได้ นั่นแหละ ถ้าเฮาเข้าใจธรรมชาติมันแล้ว โลกมันเป็นของมันจั่งซั้น มันก็หมุนเวียนของไปของมันจั่งซั้น เกิดดับ เกิดดับ เฮาบ่ได้หมุนไปนำมัน เข้าใจบ่นี่ เฮาอยู่กงกลาง เฮาก็เลยบ่ได้ไปเกิดไปดับกับโลกดอก เข้าใจบ่นี่ นี่แหละ วิธีมันก็ลมหายใจนั่นแหละ บอกตลอดนั่นแหละ เอา สมาทาน